밥이 완전 찰져. 진짜 맛있다. 멸치랑 맛있게. 어때? 어떻습니까? 솔직하게. 저희 할머니가 해주신 말이에요. 뭐 하는 거야? 아니 그냥 우리 여자 진짜 여기 목살하고 삼겹살. 되게 제일 기본적인 메뉴에서 되게 제일 네 안녕하세요. 귀여워. 재밌다. 안 보였어요. 다 좋아. 수박을 감별하는 법을 알려주세요. 소리를 그냥 들으면 됩니다. 자기가 맛있다고 하네요. 원주야 나야. 소리 가까울수록 잘 들어가나요? 굿모닝 오늘도 프레시한 느낌. 좋은 사람들 같이 좋은 노래 듣기. 호주 와서 같이 느껴 my bro. 이거 안 가져갔으면 어떻게 했어? 근데 진짜 물속이 죽이지? 네. 나는 이렇게 얕을 줄 몰랐지. 체력이 좀 하게 하면 안 되니? 왜 자꾸 너 체력이 분량을 자꾸 뺏으려고 그래? 와. 너 괜히 분량 욕심이 있다. 나 먹고 싶어서 그런 거예요. 자, 이거를 한 입에 먹어줘. 나 씨가 없는 수박을 만드는 박사 이름은 구슬부천도. 형 웃기려고 하지 말고 형 진짜 모르죠? 알아 임마. 형이 뭐예요? 첫 번째. 구, 두 번째. 장, 세 번째. 춘. 오. 이성계 다섯 번째 아들로 왕자의 날을 일으킨 임금의 이름은? 이성구의 다섯 번째 아들. 돌아가셨는데. 근데 수박이 완전 썩 그렇게 닮은지는 않아. 설탕을 좀 뿌려서 파채로 만들어 먹자. 수박이 안 시원해서 일단. 근데 난 너 눈이 너무 마음에 든다. 이렇게 쌍꺼풀 찍는 거 정말 싫어하거든. 이분은 정말 이현표 씨. 아니요 이천수 씨. 아 성명아. 야 성명이. 잘 지내고 계시죠? 야, 얘는 지금 여기가 왜 좋냐면 사연이 있어서 좋은 거야. 의미가 있어서 좋은 거야. 그 의미를 한번 들어보자. 이제 아버지가 수명 생활 하셨던 거. 원래 6개월 시한부 선고를 받으셨는데 나는 자연으로 떠나겠다 하셔서 일로 오셔서 7년을 더 사시다 보니까 시한부인데 7년을 지냈고. 여기서 저도 같이 좀 많이 있었죠. 약간 아버지의 향수가 느껴지는 거. 아버님 고향이 여기죠? 여기가 공기가 이제 제일 좋다고 그래서 아버지 찾아보셔서 일로 오신 거예요. 공기 좋고 물 좋은 데 있어요. 그다음에 우리가 초록색을 많이 보고 이러면 우리 면역이 확 올라가. 자, 면역 세포는 뭘까요? 가장 중요한 사람의 면역 세포. 지금 비몽사몽이 지금 자다리 나가지고 얘기를 했지만 유채련 양을 화보 촬영한다고 그래가지고 말을 하고 논밭을 가다가 뱀을 발견하는 장면 몰래카메라를 줘. 다들 마피아 게임 해봤지? 지금은 촬영 현장 스케치에 나 있는 정권들 리포터인데요. 배지현 작가님이 한수 픽업. 야! 잠깐만 움직이지 마. 움직이지 마. 조그마한 변까지. 너 그대로 너 우측 봐봐. 우측 살짝 밑에 봐봐. 너 움직이지 마. 너 움직이면 문다. 나 짝대기 안 봐. 짝대기. 형, 저 이거 동사무소에서 이거. 야, 왜? 동사무소요. 뭐야, 뱀이야? 죽은 거야?
아 진짜인 줄 알았어. 뭐야? 뭐 너야 너 연기력이 좀 연기력이 좀. 내가 봤을 땐 이 눈이 색칠 좀 했었어야 돼. 내가 죽고서라도 자아 정체성이 좀 혼자. 야, 네가 잘했어야지. 그랬어. 순수하게 생기지 않았나요? 근데 소리 지나. 원래 카메라는 완전 갑시다. 이거 좀 망했습니다. 밥 먹으러 가시죠. 우리 바베큐 파티 해야죠. 저녁 바베큐인가요? 그렇지. 찍어. 기다리는 중. 배고파요. 자, 고기를 다 구웠습니다. 와. 쌈장이 안 찍어 먹고. 많이 익었다고요? 아 배부릅니다. 시간이 금방 갔어. 근데 좀 어떠신가요? 이번 국내 편에는 우리 달랑 4명만 왔어요. 왜 4명만 왔을까요? 그거 다 우리가 제일 어리석었거든요. 우리가 다 우리가 바보야. 생각하면 우리 서운하죠. 친한 사람들 데리고 왔는데 그럼 영훈이랑 안 친해요? 제주도로 공연 갔어요. 이정준 씨랑 안 친해요? 홍콩 갔어요. 야, 그 사람들이 이미 나름대로 눈치를 채고 다들 스케줄 있다고 정진 씨하고 지금 서울에 있을지도 몰라요. 홍콩에 있어. 마이너스는 어제 서울로 왔을지도 몰라요. 다들 머리가 잘 들어가는 거예요. 아, 그래서 지금 후회된다고 지금 말씀하시는 후회라기보다는 그냥 실수했다고 생각해요. 실수. 근데 싱가포르 때도 같이 안 오셨어요. 저한테 뭐라고 하지 않으셨어요? 다음부터 너랑 여행 안 간다고? 디저트로 내가 특별히 또 준비한 게 있거든. 엄숙한 마음으로 만들어보자. 오늘의 우리 디저트는 진짜 완전 옛날 구식으로 내가 지금 만들어볼 거야. 설탕을 제가 분명히 말했습니다. 옛날식으로 한다고. 자, 원래 옛날식은 여기다 물이 들어가거든요. 아, 물입니까? 물인데 우유로 대신. 그래서 자, 이만큼만 부어요. 그 이유 아는 사람? 아, 자, 오케이. 얼음을 넣어서 시원하게 해서 녹인다. 땡. 갤럽. 딩동댕. 와. 떨어지게 으깨져도 바닥부터 이렇게 응어리가 지금 딱 미숫가루는 맛있네요. 맛있습니다. 좀 그래도 많이. 딱 좋은데 이거 진해? 넣으면 아 계속 튀고 그래. 조금만 더 넣어. 경건 사이즈. 이필이요? 아 길어. 내가 길어. 드디어 오늘 우리의 마지막 라스트 나잇. 하나 둘 셋 넷. 아 맛있네요. 오. 진짜 잘한다. 맛있다. 하고 싶었던 게 있었는데 못한 게 딱 하나가 있어. 둘의 이 보조개에 물을 채우는 거. 한번 해보면 안 돼? 어떻게요? 물 들어갈까? 누워보라고? 누워. 아 이게 누우라고요? 이렇게? 아니 근데 봐. 자다 들어. 웃어봐. 팔짝 웃어. 그러면은 이 정도 돼. 이 정도 돼. 얼음을 녹입시다. 발시선 표시 별로 안 좋은데? 아 진짜. 자 웃어. 자. 보고 활짝 웃어. 활짝 웃어. 활짝 웃어야 돼. 활짝 웃어야 돼. 덜 웃었어. 힘들어. 힘들어. 누워봐. 와, 얘는 완전히. 그냥 부으면 돼. 와, 얘는 그냥 부으면 되는데. 오. 오. 대박. 최고의 보조개. 우와. 와. 네.
매력 있다. 네모 여행 지리 3편. 줄곧 해외만 나가다가 처음으로 이제 국내 여행을 한번 했는데요. 훌륭한 우리 게스트분들과 같이 좋은 여행 가도록 하겠습니다. 고생하셨습니다. 박수 한번 쳐야죠.